พวกที่สิบวชพระนั่น รวมแล้วมีเท่าใดวะ หกหรือเจ็ด หกเนาะ พระหก เณรหนึ่ง เป็นเจ็ด แม่ชีหนึ่ง แปด สั่งสมไว้ ยังก็ดี ดีกว่าบ่มีเสียเลยในชาตินี้พุ้นละ เฮาคิดเบิ่งพวกห่างไกลพุทธศาสนานี่ คือต่างประเทศนั่นน่ะ เกิดมาทั้งชีวิต บ่เคยเห็นพระสงฆ์องค์เจ้า หรือบ่เคยได้ยินฟังธรรมเลย บ่จักคุณค่าและความหมายในธรรมในของตนเองเลยจั่งซี้ นั่นแหละ เฮานี่ถือว่าอยู่ในระหว่างท่ามกลางมันเลย มีโอกาสแล้วสะสมเอา ถ้าเฮาเคยได้รู้ ได้อ่านพุทธประวัติต่างๆ ที่พระพุทธเจ้าเฮาเวลาเพิ่นเทศนาธรรมจักรกัปปวัตตนสูตรครั้งเดียวนี่ หมู่พรหมทั้งหลายบรรลุอรหันตผล 18 โกฏิ คือมีมาจั่งซั้น หมู่พรหมทั้งหลาย ซึ่งเป็นเรื่องราวที่พวกเฮาบ่คิด บ่พิจารณา บ่ใคร่ครวญ บ่ศึกษา บ่น้อมเข้ามาใส่ตน เลยบ่รู้เรื่อง ได้ฟังเอาแต่เพิ่นสรุปให้ นี่คือสรุปให้อยู่เดี๋ยวนี้แหละ หมู่พรหมทั้งหลายเหล่านั้น ล้วนแล้วตั้งแต่เป็นผู้ทรงฌานเจริญฌานนะ โดยอาศัยอานาปานสติ คือสอนให้อยู่เดี๋ยวนี้ แต่ละคนให้รู้จัก นี่คืออาการปีติ นี่คือฌานหนึ่ง นี่คือสอง นี่คือสาม ประกอบกับการได้ยินได้ฟังธรรม คำว่าได้ยินได้ฟังธรรม สรุปความจริงความเห็น สรุปหลายๆ อย่างให้ฟังแหละ ว่าโลกนี้บ่ควรเข้าไปยึดมั่นถือมั่น โลกนี้เป็นของน่าเบื่อหน่าย โลกนี้เป็นของเฮ็ดให้สรรพสัตว์เวียนว่ายตายเกิดมามีแต่ทุกข์กับทุกข์เท่านั้นแหละ แต่โลกนี้ก็ต้องสุญญตา หาความมั่นคงบ่ได้ คือเสื่อมสูญและสลายไป ที่มาของหมู่พรหมทั้งหลาย ที่ว่าบรรลุเฉพาะอรหันตผลนะ 18 โกฏินั้น คือเขาเจ้า พระพุทธเจ้าเฮาสมัยเสวยชาติเป็นพระโพธิสัตว์ เพิ่นก็แนะนำสั่งสอนให้ทุกคนสั่งสมสิ่งที่เป็นบุญ มีการให้ทานเป็นต้น ศีลและภาวนา นี่ ทาน ศีล ภาวนา เอิ้นว่าสั่งสมสิ่งที่มันเป็นกุศล ประกอบกับการทรงฌานเจริญฌานไปเรื่อย แม้หนึ่ง แม้สอง แม้สาม เฮ็ดอยู่พอส่ำนั้น ทั้งหลายเหล่านั้นเมื่อสิ้นชีพไปแล้ว ก็เข้าสู่หมู่พรหมเลย พรหมใน 16 ชั้นนั่นแหละ ชั้นใดชั้นหนึ่ง รองรับเด้บัดนี้ พรหมอายุยืนเด้ ให้คิดว่าเพิ่นสั่งสมไว้นี่ แม้สมัยได้เกิดกับพระพุทธเจ้าองค์ใดองค์หนึ่ง องค์นั้น องค์นี้ องค์นั้น ไหลมาเรื่อย เวลาจากพระพุทธทีปังกรไหลมา จนถึงพระกกุสันโธ โกนาคมะ กัสสปะ เมื่อมาถึงสมัยกาลของพระองค์ พระองค์ได้เคยแนะนำสั่งสอนหมู่พรหมทั้งหลายอันนั้นไว้แล้ว พวกนั้นก็ไปตกค้างอยู่พรหมโลก รอเวลาที่เคยสั่งสมมานะ เพิ่นแสดงธรรมจักรเทื่อเดียว บรรลุอรหันตผล 18 โกฏินะ แล้วที่เหลือบรรลุอย่างอื่นบ่ บรรลุอนาคา สกิทาคา หรือโสดา ที่เป็นเทวดาได้บัดนี้ นับประมาณไม่ได้ แต่ว่านี่เน้นเอาแต่ยอดมัน ยอดอรหันตผลถึง 18 โกฏิ โสดา สกิทาคา และอนาคา หาประมาณมิได้ พวกเฮาคือบ่เป็นหนึ่งในหั้นนะ ทุกคนมีโอกาสเป็นหนึ่งในหั้น สั่งสมไว้เพื่อหยัง บาดสิตายจิตสุดท้ายของคนเฮานั่นน่ะ ถ้ามันสั่งสมไว้เฉพาะสิ่งที่เป็นอุปกิเลส สิ่งที่มีแต่โทษ หรือส่งเสริมแต่ความโลภ ความอยากได้ อยากดี อยากมี อยากเป็น หวงแหน อาหารกะขี้ถี่ บ่อยากแบ่ง บ่อยากปัน แม้สัตว์เดรัจฉานก็บ่อยากให้ คนทั่วไป หรือสมณะชีพราหมณ์ทั้งหลายก็บ่อยากให้ ฟังธรรมชักชวนมาก็ดูถูกธรรม จั่งซี้ก็มี ให้บอกรักษาศีล หรือเว้าเรื่องสวรรค์ เว้าเรื่องนรก อันนั้นนี่ต่างๆ ก็ดูถูกดูแคลน พวกนี้สิสั่งสมแต่สิ่งที่เป็นอกุศล บ่มีความสงบเย็นในตัวเอง บ่มีความฉลาดอิหยังในตนเอง พวกนี้เวลาตายไปแล้วมันสิคิดถึงหยังเอา มันก็คิดถึงแต่เกลียดคนนั้น โกรธคนนี้ พอใจคนนั้น พอใจคนนี้ ยินดีเฉพาะความร่ำความรวย ยินดีเฉพาะสิหาเงิน แต่ว่าบ่เคย รู้ว่าสักวันหนึ่งเราต้องตาย นั่นแหละ ที่เฮายังมีสั่งสมแม้โอกาสเพียงน้อยนิด แต่จิตสุดท้ายมันอาจจะวิ่งไปก็ได้ มัทธกุณฑรีเทพบุตร มัทธกุณฑรีเทพบุตรนี่เป็นลูกเศรษฐี แต่ว่าเศรษฐีขี้ถี่ เศรษฐีนี่ขี้ตระหนี่ทีเดียว ขนาดลูกป่วยยังบ่ยอมเอาหมอมารักษาเด้ บ่ยอมเอาหมอรักษา ตั้งแต่เกิดมานี่บ่เคยให้ทาน บ่เคยรักษาศีล บ่เคยฮู้จักหยัง บ่เคยฮู้จักคำว่าบุญ บ่เคยจักคำว่ากุศล นั่นแหละ มัทธกุณฑรีเทพบุตรนี่ เมื่อพระพุทธเจ้าสงเคราะห์อนุเคราะห์ให้ นอนป่วยอยู่เทิงบนบ้าน แต่ว่าไคแน่เขาเปิดประตูเอาไว้ แง้มประตูเอาไว้นิดหน่อย พระพุทธเจ้าพู้น เพิ่นย่างอยู่ถนนพุ้น พอดีมัทธกุณฑรีนี่ ลูกเศรษฐี เหลือบตาไปเห็นพระพุทธเจ้าพอดี แต่ว่าด้วยความป่วยหนัก ยกมือก็บ่ขึ้น ที่สิทำคำ ที่เฮ็ด ที่ยกมือขึ้นไหว้ ยกบ่ได้ ได้แต่น้อมจิตไปจำภาพนั้น ทำความเคารพโดยในจิต พอดีกับสิ้นใจ นี่มันดีเด้นั่น สิ้นใจตายปั๊บ ไปเกิดอยู่สวรรค์ดาวดึงส์ นั่นแหละ นั่นน่ะเพียงครั้งเดียว แต่ว่ามันเป็นครั้งที่จิตสุดท้ายของเขาพอดีพอดีเลย เป็นความนึกถึงสุดท้ายเลย นั่นแหละ เฮาสิมีโอกาสเพียงน้อยนิดส่ำนั้นสิมีบ่ล่ะ แต่ว่านี่เฮามีโอกาสมาก ยิ่งกว่ามัทธกุณฑรีเทพบุตรอันนั้น นั่นแหละ หลังจากนั้นไปแล้ว พุทธเจ้าก็ทรงสั่งสอนแสดงธรรมไปเรื่อย และมีโอกาสบรรลุโสดาบันข้างบนเฉยเด้ นั่น มันบ่มีร่างกายให้ปวดให้ทรมานแล้ว มันบ่มีร่างกายให้ทุกข์แล้ว พุทธเจ้าแสดงธรรม หรือบางครั้งก็มีพระอรหันตเจ้าผู้ทรงฤทธิ์ขึ้นไปแสดงธรรมที่ดาวดึงส์ หรือบางทีพระพุทธเจ้าเฮา เวลาเพิ่นแสดงธรรม เพิ่นบ่แสดงเฉพาะโลกมนุษย์เด้ เรียกว่าพุทธพลังอธิษฐาน เพื่อให้กระแสเสียงธรรม กระแสเสียงการแสดงธรรมพุทธองค์ ดังกังวานไป แล้วแต่พระองค์สิกำหนด หรือบ่ให้มีกำหนดก็ได้ ขอกระแสเสียงธรรมนี่จงดังก้องกังวานไปตลอด 10,000 โลกธาตุมั่ง ตลอด 100,000 โลกธาตุมั่ง หรือตลอดอนันตจักรวาลหาที่สุดที่ประมาณไม่ได้มั่ง เพื่อยังประโยชน์ให้แด่หมู่สัตว์ทั้งหลาย ได้เป็นคติ ได้จดจำเนี่ย นั่นแหละ เฮามีโอกาสเต็มที่แล้ว เฮาเฮ็ดเอา เฮ็ดเอาเลย แม่นพระพุทธองค์สิยังอยู่บ่หรือยังอยู่ก็ซ่าง หมายถึงเนื้อหนังมังสาร่างกายพระพุทธเจ้า แต่อย่าลืมว่าพระพุทธเจ้ายังอยู่ บ่ตาย บ่หายไปไหน เพียงแต่พวกเฮาน้อมบ่ทันถึงซื่อๆ ผู้ใดเห็นทุกข์ ผู้นั้นเห็นธรรม ผู้ใดมีความทุกข์ลำบากใจ มีความอุกอั่งทางใจ ทุกข์ยากหรือลำบากหยังก็แล้วแต่ แล้วก็นึกถึงความจริง แล้วเอิ้นว่าเข้าถึงธรรม นึกถึงความจริงได้ แต่ว่าก็ต้องอาศัยการฟังเด้ ผู้ใดเห็นทุกข์แล้ว ผู้นั้นเห็นธรรม เห็นความจริงของชีวิต แม้ความเกิดเป็นทุกข์ แก่เป็นทุกข์ ความเจ็บไข้ได้ป่วยเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์นี่ จึงเรียกว่าผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรมนะ และหนทางออกจากทุกข์มีอยู่ การดับทุกข์มีอยู่เนี่ย บัดนี้ผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรม ผู้ใดเห็นธรรมเข้าสู่อริยสัจ เข้าสู่ปฏิจจสมุปบาท หรือเหตุปัจจัยทั้งหลายให้สัตว์เกิด เหตุปัจจัยทั้งหลายให้สัตว์ไม่ต้องเกิด ผู้นั้นเห็นเราตถาคต นั่น จั่งว่าพวกเฮามีโอกาสแล้ว ฝึกหัดเฮ็ดเล่นไปเด้อ เฮ็ดเล่นไปเด้อ เฮ็ดไปเรื่อยๆ ที่หลวงพ่อเน้นย้ำอยู่เสมอ ฝึกสอนอันนั้นอันนี้ให้ เอาทรงฌาน เอาลมหายใจนี่ ความรู้สึกหน่วงๆ อยู่นี่ เรียกว่าปฐมฌาน อันนี้ฌานสอง อันนี้อันสาม เข้าฌานสี่ แบบนั้นแบบนี้ แนะนำให้แต่ละคน บ่ต้องไปหวังว่าสิบรรลุชาตินี้หรือบ่ชาตินี้ มันสิเป็นตัณหา มันสิเป็นอุปาทาน แต่ว่าขอให้ทำปัจจุบันนั้นน่ะ ให้ดีที่สุด มันนั่งถึงดอก เรียกว่าสั่งสมไว้ อย่างน้อยๆ เพื่อเฮาไปตกค้างอยู่พรหมโลก เอา พระพุทธศรีอริยเมตไตรยแสดงธรรม มจักกัปปวัตตนสูตร ผู้บรรลุอรหันตผลหาประมาณไม่ได้ เฮาเป็นหนึ่งในหั้นสิบ่ดีบ่ แต่ว่าผู้บรรลุโสดา สกิทาคา อนาคานี่ หาประมาณไม่ได้เหมือนกัน นี่แหม ถ้าเฮาเป็นหนึ่งในหั่นก็ดีเด้ นั่นแหละจั่งว่าพยายามที่คิดถึง แต่สิ่งที่มันเป็นกุศล กุศลคือหยัง อยากให้ทาน อาหารให้หมูหมากาไก่ก็ให้ไป อยากซ่อยเหลือคนทุกข์คนยากก็คิดไป อยากใส่บุญใส่บาตรสมณะชีพราหมณ์ทั้งหลาย ถวายอาหาร หรืออยากฟังธรรม อยากภาวนา หรือแม้กระทั่งว่าคำว่าภาวนาพุทโธนี่ อย่าลืมเด้ พุทโธเป็นชื่อพระนามเอกของพุทธเจ้าทุกพระองค์เด้ พุทโธนี่เป็นพุทธพลัง มีพลังมากนะ เด็กน้อยผู้หนึ่ง มันเป็นคนขอทาน มันเป็นคนขอทาน มันก็ขออาหารบ่ได้อยู่ บ่ได้กินอิหยังแหละ พวกเปรตชนิดหนึ่ง เห็นว่ามันใกล้สิตายแล้ว สิเข้าไปทำลาย หรือสินำมากินเป็นอาหารก็บ่ฮู้ของเขาละ แต่ในประวัติมีมา มันก็คิดอิหยังบ่ออกดอก มันก็ไปขอทาน มีพระองค์หนึ่ง แต่ว่านี่บ่เป็นสมัยของพระพุทธกษัตริย์ บ่แม่นพุทธเจ้าเฮา เป็นพระพุทธเจ้าของพระองค์หนึ่ง เป็นของพระโกนาคมนัสสะ เคยได้ข้าวจากภิกษุองค์หนึ่ง แม้เพียงนิดเดียวพอได้กิน มันเคยได้ แต่ว่าในอาทิตย์นั้นมันบ่ได้กิน ไปนอนอยู่ใต้บ้านร้าง บ้านร้าง อยู่หลังใดหลังหนึ่ง พวกเปรต หรืออสุรกายตน เดมือเข้าไปเพื่อสิจับเอามากิน หรือสิทำลายนั่นแหละ มันคิดด้วยความตื่นตกใจ มันเอิ้นว่า นะโมพุทธัสสะ เท่านั้น แตะนิดนึงเท่านั้น กระเด็นออกเลย อันโตนั้น โตอสุรกายตนนั้นน่ะนะ กระเด็นออก นั่นแหละ มันคิดถึงได้ส่ำนี้ แต่ว่าด้วยความตกใจตายก็ซ่าง บัดนี้ด้วยอานุภาพของพลังแห่งพุทธเจ้าเฮา นั่นแหละ ไปเกิดสวรรค์ชั้นดาวดึงส์เสย นั่นแหล้ว จั่งซั้นแหล้ว นี่จั่งว่าพุทธพลังมันมีอยู่ในหั่น เป็นกำลังของพุทธเจ้า หรือเอิ้นว่าพุทธพลัง กำลังของพุทธเจ้า ผู้ใดกล่าวถึงเราตถาคต แม้ด้วยคำกล่าวใดๆ แม้นะโมตัสสะ แม้คำกล่าวใดที่เกี่ยวข้องกับเราตถาคต อันเป็นบุญ เพื่อให้เป็นที่พึ่ง เป็นที่พึ่ง พึ่งทางใจน่ะ มันบ่มีคำกล่าวใด มันไปตกใจ มันฮ้องนะโมพุทธัสสะ แต่มันก็ตาย ด้วยพุทธบารมีอันนี้ พลังอันนี้ ให้ไปเกิดดาวดึงส์นั่นแหละ แต่ว่ามันมีหลายอันหลายอย่างที่พวกเฮาคิดบ่ถึง คาดบ่ถึง แล้วก็บ่ได้ใส่ใจในการปฏิบัติ ก็เลยว่า เฮ็ดเอาโลด เอายอดมันนี่แหละ ส่ำนี้ก็เอิ้นว่าเอายอดมันโลดเด้ เอายอดมันโลด บ่ต้องไปบำเพ็ญเพียรให้มันหนักคือเพิ่นก็ได้ นั่นแหละจั่งว่าให้ทุกคนสั่งสมไว้ การบวชนี่ก็ล้วนแล้วแต่เป็นการสั่งสมในการที่มีอุปนิสัยไปในภายภาคหน้า บางองค์ก็ได้ชาตินี้เลยเด้ พุทธะบ่ได้ผูกขาดกับไผ พุทธเจ้าผูกขาดกับไผ พระโพธิสัตว์เจ้าทั้งหลายแม่นผู้ส่งต่อธรรม รับใช้ธรรมส่งต่อธรรม ก็บ่ได้ผูกขาดว่าเจ้าต้องเป็นของข่อย เจ้าต้องไปนำข่อยเท่านั้น ผู้อื่นไปบ่ได้ บ่แม่น เห็นบ่ พุทธเจ้าแต่ละองค์ แต่ละองค์ พระโพธิสัตว์แต่ละองค์ ล้วนแล้วแต่จุนเจือเกื้อหนุนซึ่งกันและกัน ส่งต่อสัตว์ มีเจตนาเดียว จุดหมายเดียว ส่งต่อสรรพสัตว์ให้ถึงพระนิพพานเท่านั้น บ่ได้ผูกขาดกับไผ นั่นแหละ มันมีมาเรื่อยๆ เรื่อยๆ อยู่ เว้าเฮาเฉพาะพุทธประวัติของพระทีปังกรพุทธเจ้าเฮา พระสุเมธดาบสก็ส่งต่อ ส่งต่อ ส่งต่อมาเรื่อย องค์ใดองค์หนึ่งไปตกค้างกับเจ้าองค์นั้น บรรลุในองค์นั้นองค์นั้นก็มี ส่งกันไปเรื่อยเด้ นั่นแหละ จั่งว่าพวกเฮานั่นน่ะ มีโอกาสเต็มที่แล้ว เอาชาตินี้ก็เอาได้เด้ล่ะ ถ้าทุกคนตั้งใจซะล่ะ มีความศรัทธาในตนเองแล้ว ศรัทธาในคำสอนแล้ว ศรัทธาในมรรคมีองค์แปดแล้ว มีความเพียรพยายามตั๊ว ศรัทธา วิริยะ สติ สมาธิ แล้วก็ปัญญามันก็เกิดนั่นแหละ เมื่อศรัทธาธรรมดาแล้ว ฝึกหัดไปเรื่อยๆ เรื่อยๆ เวลามันเกิด มีกำลังของมันเอง มันบ่เหน็ดเหนื่อย มันบ่ฮู้เมื่อยหยัง มันเอาอยู่จั่งซั้นเป็นเดือนเป็นปีอยู่ บ่ธรรมดาเด้ นะ แต่ว่าพวกเฮาน่ะบ่ถึงปานนั้นก็เอา สวดมนต์ระลึกนึกถึงมั่ง บ้านเฮาเอิ้นว่าสวดมนต์ แท้ที่จริงคือการน้อมจิตเข้าไปทำความเคารพนอบน้อม คิดถึงพุทธบารมี คิดถึงสิ่งความดีที่เพิ่นสร้างมา ด้วยกล่าวคำว่านะโมตัสสะก็ได้ กล่าวคำว่า นะมัตถุพุทธานัง นะมัตถุโพธิญาก็ได้ มันมีมาก่อนนั่นอีกเด้ บ่แม่นหากะมีเด้ เขาว่าเป็นคาถานกยูงทอง แล้วนกยูงทองมันเอามาแต่ไส นกยูงทองอันนั้น ก็พุทธเจ้าเฮานี่แหละ นกยูงทองก็ดี ก็เอามาจากไส ขนาดสัตว์เดรัจฉานยังกล่าวได้ แคล้วคลาดปลอดภัยมาตลอด สมัยตะกี้อายุยืนซ้ำ มีอายุยืนถึง 80,000 ปีอยู่นี่ธรรมดาบ่ เขาห้าง เขาเอากับดัก เขาเอาแฮ้ว เอาหยังไปดักบ่ได้ ขนาดเหยียบมันก็บ่ลั่นบ่แล่น ยิงสายธนูนั่นก็ขาด หลายอย่าง แต่ว่าด้วยอำนาจของกามราคะจึงถูกจับได้ นี่ พวกเฮาตกอยู่ใต้อันนี้แหละ เบิดทุกคน สร้างครอบครัว แย่งชิงเงินทรัพย์สินเงินทอง แย่งชิงมรดก ตกทอดจากพ่อจากแม่กัน ในลูกแม่เดียวกัน พ่อเดียวกัน แย่งชิงมาตัวเดียวนี่แหละ เฮ็ดให้เฮา นั่นแหละ ผู้ใดเห็นโทษ ผู้นั้นก็เริ่มเห็นทางแล้ว ผู้ใดข้ามกามได้ก็บ่ต้องมาเกิด อย่างน้อยก็อนาคามี แต่ว่าพวกเฮาก็เฮ็ดไปเรื่อยนั่นแหละ สั่งสมไปเรื่อยๆ เมื่อบวชเข้ามาแล้ว พวกนักบวชก็ดี แนะนำซึ่งกันและกัน เปรียบถึงว่าตัวเองบ่เคยได้ ตัวเองบ่เคยฮู้ ให้ใช้ประสบการณ์ตัวเองว่าตะกี้เฮาก็บ่รู้ บัดนี้เฮารู้แล้ว ถ้าเรารักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยตน เฮาสิบ่ดูแคลน เฮาสิบ่ด้อยค่า เฮาสิเต็มใจในการที่สิให้เขาได้ความรู้อันนี้ ความรู้ ตะกี้เฮาบ่รู้ ตะกี้เฮาเป็นคนมีมิจฉาทิฏฐิสูง มานะทิฏฐิสูง เนี่ย บัดนี้เขาบวชเข้ามาแล้วอะ แนะนำกัน เครื่องเล่นเครื่องอยู่ทั้งนั้น บ่นอกเรื่องนอกราว ล้วนแล้วแต่อยู่ในมรรคมีองค์แปดทั้งนั้นเลย ล้วนแล้วแต่เป็นความเห็นที่ถูกต้อง ล้วนแล้วแต่เป็นหนทางเข้าสู่ความดับทุกข์ทั้งนั้นแหละ เฮ็ดไป สั่งสมไป นะ สิทรงฌาน เจริญฌาน หรือให้แนะนำ พากันเฮ็ดกระดาษออกจากผ้าเด้อ พากันเฮ็ดก้อนหิน พากันเฮ็ดก้อนดิน พากันเฮ็ดนั่นนี่ออกเด้อ ล้วนแล้วแต่เป็นการสั่งสมอารมณ์ที่เป็นกุศลทั้งนั้นเด้ ของเล่นเหล่านี้บ่แม่นธรรมดา ผู้ใดตายโดยกำลังฌานที่มันเคยมีไว้ แม้นจะตายด้วยหลงลืมสติ แต่ว่าการทรงฌานที่มันสิวิ่งเข้ามาหุ้มเฮาเองดอก มันต้องมีมาดอก นะ หุ้มเฮาเองเพื่อเตือนสติ ท่านจงนึกถึงกำลังฌานที่ท่านเคยได้เถิด มันปั๊บเข้าในอุณาโลมก็ได้ หรือลมหายใจก็ได้ นะ นั่นแหละ อย่างน้อยก็พรหมโลกพุ้นเด้ อันพาเล่นอยู่นี่บ่แม่นเล่นธรรมดาเด้ เล่นพรหมโลก เฮามองข้ามเทวดาไปเลย สวรรค์หกชั้นนี่ จาตุม ตวาติงสา ยามา ทุสิตา ดุสิต นิมมาน และปรนิมนี่ บ่อยู่ในสายตา คิดเบิ่งดีๆ เด้อ หลวงพ่อเอายอดมาให้ขนาดใด ส่วนพรหมโลก 16 ชั้นน่ะ อายุมันเป็นกัป มันยืน มันอาจจะถึงพระพุทธเจ้าองค์ใดองค์หนึ่ง ดีบ่ดีบรรลุในระหว่างท่ามกลาง ได้ทั้งนั้นนะ ได้ทั้งนั้น บรรลุในระหว่างท่ามกลางสิ้นอายุของพรหมโลกชั้นนั้นชั้นนั้น เหมือนมนุษย์เฮามีอายุ 100 ปีตั้งไว้ บางทีก็บรรลุ 20 ปี 30 ปี 40 ปี 50 ปี แบบนี้ อายุของเขาเฮาประมาณบ่ได้ แต่ว่าสำหรับเขาประมาณได้ หมายถึงพวกเขากันเองเขาสิรู้ว่าอายุนี่ 1 กัปนี่เขารู้ว่าเป็นจักปีมนุษย์ แต่เฮาบ่รู้ อายุพวกนั้น 1 อสงไขยนี่เขารู้ เหมือนกับเฮาธรรมดาธรรมดานี่แหละ อายุเท่าใด ท่านตั้งไว้ 100 ปีเด้อ เฮาก็ฮู้จักว่า 100 ปี เฮาจักในเฮา แต่ไปเทียบกับเขาดอก มันคนละสัดส่วนกันเลย เทียบกันบ่ได้ และจั่งว่าที่ฝึกให้แต่ละคนแต่ละคนอยู่นี่ บ่แม่นของเล่นๆ นะ เฮ็ดเล่น แต่มีอานิสงส์มาก นั่นแหละ ฝึกไปเฮ็ดไป พวกนี้ก็บวชใหม่เข้ามาแล้วก็ รุ่นพี่อย่าสนุกสนานคึกคะนองเด้ เวลาสอนก็สอนให้มันดีๆ โลด ตั้งใจ คือจั่งเฮาบ่เคยเป็น แต่กี้เฮาบ่เป็น ใส่ใจเขาเหมือนใส่ใจเฮานี่ เฮ็ดแบบนี้เด้อ แบบนี้เด้อนะ พากันสอนกัน เฮ็ดกระดาษออกจากผ้า เฮ็ดของออกจากสิ่งนั้นนี่ คืบผ้า บ่แม่นคืบศอก หรือว่าทรงฌาน ฌานนั้นนี่ สอนให้เป็นเด้ ให้มันเป็น นั่นแหละ ให้คือเจ้าของนี่โลด รักใดที่จะเสมอด้วยรักตนเป็นไม่มี นะ บ่มีก็แล้วกัน ถ้าท่านรักตัวเองจริงๆ แล้วก็ ท่านจะไม่ทำร้ายใครเลย ท่านจะต้องการแบ่งปันสิ่งดีๆ ที่สุดโดยธรรมให้กับผู้อื่นได้ด้วย นั่นแหละ เพราะ